సన్మానం పొందుతున్నటువంటి జాతి యోగేశ్వరుడు ఈ జాతిని వెలుగులో తీసుకుంటున్నాం.
జాతిని వెలుగు తీసుకుంటూ అందరికీ సేవలు అందిస్తున్న వెంకటరాజు గారిని స్వాగతం సుస్వాగతం. ఇలా చెప్పడానికి నాకు అవకాశం వచ్చింది కాబట్టి ఇటీవల సార్ నౌకరికి तो रिटायरमेंट आतर నేను వీరన్న పదవి వీరన్నమాను పెద్దలకు ఆతరు వరకు మీరు కోటి కోటి నమస్कार कीसरे सीएम दाबुना राम राम कहते ಮುಂದೆ व्यवहार बदली थे कि सबका सुनना दिल का करना नागा भावल बदली थे कि व्यवहार चारने काम तंगल बारने आते करेक्ट अंत इंजरे नागा भावल वेहतर ते इनके हर जमाने तक व्यवहार चारने मत काम तंगल बारने असके बेरंगे अत्याचार परिस्थिति ఇచ్చిన స్ఫూర్తి ధైర్యం ఇవన్నీ నేను కూడా ఫాలో అవుతూ వారి అడుగుజాడల్లో నడుస్తూ నేను కూడా ఎన్నో శిఖరాలు అవరోధించాలని కోరుకుంటూ వారికి భగవంతుడు ఆయురారోగ్యాలు ఇవ్వాలని ఈ పోస్ట్ రిటైర్మెంట్ లైఫ్ కూడా వారు హ్యాపీగా ఉండాలని కోరుకుంటున్నాను. ముందుగా మామయ్య గారికి పదవీ విరమణ శుభాకాంక్షలు. మా మామయ్య గారు మా తండ్రి స్థానంలో ఉండి మమ్మల్ని చాలా బాగా చూసుకున్నారు. మా అత్తమ్మ గారు కూడా ఒక తల్లి స్థానంలో ఉండి ఫ్రెండ్గా ఉండి ప్రతి ఒక్క బంధంతో మా అత్తమ్మ మమ్మల్ని బాగా చూసుకుంటుంది. మా మామయ్యకి ఇంకా సర్వీస్ చేసేంత సహాయ శక్తులు ఉన్నాయి. అందరికీ నమస్కారం. నేను వాళ్ళ చిన్న కొడుకుని నిఖిల్ కుమార్. వెలుగుని చూపించేవాడు, జీవితాల్లో వెలుగు నింపేవాడు, టార్చ్ బేరర్. మాకే కాదు, అతని ఎంప్లాయీస్ అయినా, అతను ఐటీఐ క్లాసెస్ చెప్పినప్పుడు వాళ్ళైనా, ఇప్పుడు ప్రకాశం పిల్లలు చెప్పినట్టు ప్రతి ఒక్కరు అందరికీ అతను టార్చ్ బేరర్. 13 years సర్వీస్ కంప్లీట్ చేసిన తర్వాత కూడా తను మళ్ళీ ఆఫీసరే. అంత ఎనర్జెటిక్గా ఉంటాడు. ఇప్పటికీ ఒక ట్యాబ్లెట్ కూడా వేసుకోడు. ట్యాబ్లెట్ అవసరం లేదు, ఫిట్నెస్ ఫుల్ ఉంది, మాకంటే ఎనర్జిక్గా ఉంటాడు. ఇక్కడ విచ్చేసిన పెద్దలకు బంధుమిత్రులకు అందరికీ నా యొక్క నమస్కారములు. మా మామగారు 39 సంవత్సరాల సర్వీసు పూర్తి చేసుకొని ఇప్పుడు పదవి విరమణ పొందుతున్నందున నా యొక్క హృదయపూర్వక అభినందనలు. మా మామయ్య గారు మమ్మల్ని కన్న కూతురిలాగా చూసుకుంటారు. మామయ్య గారు నన్ను కన్న కూతురిలాగా, ఒక ఫ్రెండ్ లాగా మంచిగా చూసుకుంటారు. కుమ్మర నాగరావు గారు బావగారు మాకు ఎట్లా పరిచయం అంటే మేము చిన్నప్పటి నుంచి ఒకటే పెట్టే మాకు హాస్టల్లో బాయ్స్ హాస్టల్ చదువుకున్నాం. అయినా పెట్టే పక్కన నా పెట్టే ఆ విధంగా చదువుకున్న తర్వాత 10th వరకు చదువుకున్నాం. చదువుకున్న తర్వాత అయినా ఐటీఐ ఓపెన్ అయింది ఫస్ట్. ఐటీఐలో బావగారేమో స్టెనోగ్రఫీ అటు ఇంగ్లీష్ షార్ట్ కట్ రాయడం, మేము